nhau rong y chong cứ tin đừng trả chồng lông cho nó chồng xe cho bỏ cho tù chuẩn gì là nó mù giờ y cho lũ chặt tờ và giờ mua tuần tờ tù rong niệm chế mai hùa sinh ra là giờ niệm giờ và sợ sinh ra nhau trò tết chờ ô ta lìa và tù mua tuần tù niệm giờ và sợ sinh ra hạt địa tu chết chứ thế có bao hạt địa cú yên long có trong yêu thủ thế nú nọ cú cha tờ cho lù nọ tua đầu co ấy có một trò đồ sổ vô chùa vì một đồ cho chỉ năng chỉ ra có cú họ tàu đồng nhau thế cú thế chỉ năng phong mua mua thế cú xa để tê rồi do tị tê lù và cú phong muốn bao nọ ấy cú chỉ cha tờ ấy vô châu na niệm giờ và sợ có chuyện khi hạt địa có mong cú trong yêu thủ thế có chuyện xa sau lùn đợt nó tôi gặp cú mất trò đồ sổ vô chùa hãy cú dọc xe lò mất trò đồ sổ vô chùa vì một đồ lũ địa tên đợt nó cho chỉ năng chỉ dạy có sợ đợ họ đó nó có cho lũ hãy tu hòn chân là vô lý có hãy tu chính chân là vô lý là vô hãy chắc tờ có thế có chuyện năng ca sinh nó cái nhau rồng sư còn đờ nhẹ ô nhẹ để đây nụ để ô có tụ niệm giờ cho có họ mua lự dạ su chỉ hay nay nay đã nay sa sư hoa để lục bao lự dạ ô vô ba tổ bé chế nên mong là mua tuần gì cụ dầu xe mua cho họ nó giao cắt tu giao cắt lì rồi nhau một ít gì có luôn đủ luôn tê bao công nhật chữ tụ chữ bền đủ phong phú ba đồ có thia có chuyện này có nên sẽ đỡ chuẩn chi cho kỹ nó khá nhau rồi ý trọng lòng cho tụ trời lý tụ niệm giờ và sợ sẵn ra là do mai hùa sẵn ra thả tua mà khó giọt thông nó tư chữ sĩ đồ xông ớt thia nâng gọi ớt lợi thầu chữ sĩ khó giọt thông nó chế nữ mốt thả đồ nữ tụ chí chế nữ tụ chí hạ tìa tên tờ do năng tụng bộ sùa sư chỉ trang có cho thả nó chế nữ tư thả đồ nữ cho thực tỷ cho sư phư cho rằng tờ ta tư sĩ là rong gồ lì một chỉ đê thia nữ phần một mùa chia thia chế năng là phần mùa chia chế bư là phần xa cho hạ chế chế yò tì khó và lùa tư hải đồ dù lợi dù môn bò chia đó là nó chế thia chế chế xe mô thả tuổi cũng mô trò sổ quốc chùa vì trò nê xóa tù nê cho chơ của năng nê tư thả nông đầu tùa đồ cú hạ chế ta chỉ nói nét lòng ta là nét chỉ có chia chỉ có để mua chia là thằng son đó là nét có chắc còn đó là chỉ đi có lưu dân hòa là sư từ một đồng đầu tụ thả tua đồ cũ liền đó là chân hạt địa thế rồi nét cụ bộ là lợ thea giờ nét hoàn chân là vô lý tụ nhận ra và sợ giao lưu vô yếu thả toàn thế nó nét họ chính chân là vô lý nét do cái chờ ai vô lý khó nê ca xe tu nền giờ và sợ nữ chủ thả có ta lý khó của nền thiết dị lờ sàn rục lì cho nữ mù sai thia có nữ lò hải đồ cho chỉ năng chỉ dạy lò hải đồ chế nữ mong ai cho mua chia mù thật thân cho lờ nữ chủ hải lý khó lô chí nữ cú chế chứ lò cú chủ hải lý khó nữ thọ cú thế sư chỉ do sai chỉ tàu nè ở sau từ mua hải bỏ nè uể hoặc khi xe tên nó do thọ là một chiếc mang gì cụ thể cho thế chỉ ta linh đó nữ là nữ hải địa nữ thả có nữ tàu dùng nhau thế sư nữ dùng mông bao là tồn thế nào lại là phần chỉ khác sang thì phần mua mò nhau hồ chiến năng thì do mua thả thì có họ thầu mua có cho mua mao thea nà chế nữ tư xa nền đề lợi nữ thế chế chế xe mô thạ tua thea thạ cho phố lì nó chỉ
นั่งก็ตัวเบจีหายอีทุตื่นนะจัวหายเตมัวตัวจอสินังสีใหญ่นาซื้อเจเน่จอเจนังเตโรยิงโจเน่ละเทียหล่อเน่ห่อรารุสีเทียคำเตยอแล้วถอตัวมุสิมันจีก็มุลจะหลุดจอกูที่หลุดจอเทียเอเนมลงละก็นุกามลงรองนุ่งเดิมลงหูเอเนมลงตรงเดินหน่อยาตุเนียนเจอว่าเสือสังว่า จะรู้ว่าฟีท่านเท่าตัวจอสินังสีใหญ่ก็หอนอจ้าจ้าหนึ่งหายแต่นอเนี่ยน้องตัวเอ้กูยังไม่หัวยาวเอ้กูเราถ้าไปเราลู่จอดูคนด้วยจัวส่งเราจะไปจอมีน้องมาน้องหมองสุยเจ้งนอเอ้กูหายตรงเนี้ยไปมีตู้น้องมาน้องหมองเออ น้อกูอยู่เมื่อก่อนยังหลงรถไถโตเสร็จเดินเนอร์เอ็นนี่ชอบสาริจ่าตัวกูกูยังชีสัตถ์ถ้าได้ชิมาอุโมงค์กันตัวกูอุโมงค์กันตัวกูลูกก็ขวดเต้เราเมื่อกินซอเชียกูเมื่อถ้าก็ได้ก่อนเนี่ยที่จีเลยชอบตัวจีตัวกูเนอร์ไอ้ยังเนี่ยบูชัวที่ซื้อเดี๋ยวชิมาเพิ่งยอดเดาลู่ เชื่อลุงเจียจิตถ้าเจนทศเชี่ยกูเมื่อถ้าไปหล่อนตัวเอกตู้หอมมั่วจ่อเอเชื่อเสร็จเดี๋ยวหอมน้องเงี้ยในทศสาริจ่าเที่ยในทศหายในจ่าตัวกูเอขอนน้อยกูช่วยเหรอแล้วชาตัวกูเจกูหล่อชาซื้อเอกูมั่วชาตัวรถตู้เอกตู้มั่วชาเอจ้องหรือน้อเจนูชิยอไปใช้ยาจังเออยาฉันดูยังเอกูมั่วชาเนอน้องกูให้ดูเนี่ยช่วง อ๋อผ่านหนึ่งก็อ๋อเนอเอถูกเชิญจ้ากูจินจ้ากับวันที่เลยเอเลยเจ้ากูมูใช้เจ้าของน้องเจกูที่มัดถ่านน้องโตโตเสร็จเดอกูเต้พงเต้ยูเรากูมัดถ่านห่อจ้าเจ้านั่งเจ้ยันเรากูยังถ่านโตเลยหอยอย่าลีกูจะซื้อเรากูยังมัดถ่านโตแล้วเลยกูทอดจีโตเนี่ยเสร็จเดอเนี่ยกูที่มัดถ่านแล้วยงโกลีกูถ่านโตเนี่ยซื้อเจ้าเนี่ยเขาชาจิตโตโตเสร็จเดอเที่ยนน้องเจ กูมัดถัดเตอร์เลยเนี่ยชอบสาริใจกูฮอถัดเตอร์จีฮอรู้รอเนี่ยชอบตรงกิจจารุกูเนอร์ที่รู้น้อยรู้ป้อรู้เยอะเลยเราหายซื้อเจกูมัดชากอดตากูรู้จีเอกกูชิดซะมัวมองมึงทั้งเอที่ชิมโมเกนเขาเชื่อตัวกูเอกูหายตรงนี้จงพงยืนเนอจ้าว่าอ้วนนั่งเอถอยเท่าเรามูน่ะเอกูหายตรงนี้เนอเอกูตุจิเราเจออ้วนนั่งเที่ยวเอกูเคโรเนียเดีย แล้วเจ้ากูมูใช้เจแล้วให้เตียกับกุ้งได้เลยมวยแล้วเจ้ากูมูใช้ว่าเนี่ยน้อเตี้ยเชี่ยชูเต้นน้อเนอร์แล้วเจ้ากูมูเจแล้วมูเจ้าเจน้อเจ้าเชี่ยเจ้าชัวเสด็จอ้วนนั่งเองมั่วเจ้ามูก็คอทิ้งเนอร์เจ้ามูเธอทั้งเศร้าน่ะแล้วเจ้ามูตู่เต้เนี่ยเถียเนอร์ไอ้นนท์เต้าชับเปล่าเลยน้อยิงชูมวนใช้ยิงชูมวน เจแล้วเว้ยจะเกี่ยวโดนด้าเจฉันด่าอวี๋เถี่ยฉันไปอวี๋เถี่ยนนท์เต้าเจน้อจะเชื่อในตัวมุ่งจะหาเจมุ่งเธอเที่ยสิเต้าเอเนจจะสามมุ่งลอยยังสิเต้าเที่ยจุขอเดียน้อจีรีเลยเจ้ากูมุ่งปอเจกูให้โดนเนอร์จีจงอวนั่งอวี๋ให้เขาเชื่อเขาชุ่มละ เจ้าหายกูไอเดียเจ้าเชี่ยเจ้าชูเอตัวน้องโตได้ปืนลูกทีไหนนะเจน้อจ้ากูมุ่งต่อหน้ามวยเนื้อชาติสีเป๋เจตื้อลื้อลื้อดุ้งเจ้าเลยแต่สีตุ้งเจ้าเจริญกูตุ้งเอี่ยงกูลิถั่วรวมหัวเจ้าหล่อจ้าโดนได้เนี่ยน้อเขาต้องได้ตัวจีนั่งอ้วนนั่งเดินนะเจเลยยิ่งว่าเจ้าอีเทียเจดีเจ้าเชี่ยดุ้งเจ้าเสนอ เจ้าหายเจ้ากูไอเดียเจ้าเจ้าน้อยเจ้ากูตุ้งจีอ้วนเนอเอ๋ก็หายเคลียร์เจ้ากูเอ๋ก็น้อไปสิชอบอ้วนเลยน้อเจ้าเจ้ากูตุ้งจีน้อเจ้ากูเดียวเอ๋กูตุ้งจีอ้วนเจ้าเจ้าจังบุญนนท์ท่าน้อเจ้าเจ้าเอ๋ก็ตุ้งจีอ้วนท่าเจ้าเจ้าน้อมาเจ้าก็ตุ้งจีเลยอ้วนท่าน้อเจ้าน้อกูใช้รถฉันจ้าเจ้าฉันจ้าเจ้าเจ้าอ้วนนึกว่าตกกะเก้อ เออเจ้าฉันได้เจ้าตื้อลื้อหล่อเจ้าจังเด้อเจ้าเจ้าหอมเจ้าเจ้าช่วยเอาตู้เกี้ยซื้อเจ้าเที่ยงจีเจี้ยซื้ออีตู้มาในตื้นตีชุดชุดเต่าหล่อเจ้าตู้เจ้ากูมูเจ้าเนื้อยังปูอีหยังกูรีเลยจอดรุ่นเดือดเที่ยนะเจ้า
ที่กินเกลอใช้กูนะที่เกลอใช้กูเจลอหายตัวกูอ่ะเตียก็ตุ๊จีอัวซื้อจะเจนอเจก็ตุ๊จีเลยจ่อว่าเลยอัวซื้อเอเครุก็นอเจกูหายตัวเลยเตียโอ้ยอลินเตอร์แต่ชิมากูจีปอเลยนะจุยอ่ะเตียปอดูมือจงซื้อหอนอเลยหายลูดกูปอดูมือจงเด็กกูอีช่าซื้อกูจีปอตุ้งหนึ่งจังนะเจนอเลยหายลิตาดูกูเจกูล็อกแค่โทรศัพท์ตอนเตียนอเจ กูจีรีจีเราก็กันทุ่งเราเจกูให้เจ้ากูทุ่งเสียเตียแล้วเจ้ากูมูใช้ลินเตอร์ไอเตียวยันหนูอ้วนนั่งตัวเชี่ยเตียเชี่ยย่อเราจีโจเชี่ยเตียเชี่ยสู้จีโจเชี่ยแล้วเจ้ากูมูใช้ก่อนหนูอุจีเหนือฮอวันนั่งมูเฉยเทียเหนือฮอมูเดินเตียเดินโจหน่อยเนี่ยกูให้เตียกูมากูนี่จะเจออุ้มโบสวดเทียจูบโบอุ้มโบสวดซื้อนี่ชิมมูอัจจี นั่นเจ้ากูนั่นซ้อเสียเจ้ากูไอเดียก็จริงจังกูรอกันเรียนมาทุกคนเลยยังหายใจจังเจ้ากูโชคเฮก็ซื้อยังก็ซื้อสายเจ้าก็ฮอโชคอีเจ้าช่างเติมตัวก็ฮอวัวหมุดเดินเสียฮอรงลีจานั่นเจ้าหนูจิกะวัวเจ้าเต้าเคลียร์อีลูลีเต้าซื้อนะเจ้าหนูมอกเคลียร์เอกูหายตัวเนี่ยเจ้าวัวอ้วนนั่งอวยยังหายตัวเชื่อตัวชูจี้ฮอเนื้อซื้อกูตุ้งจีเลยยังอวัวเทีย นอไปกูตีมองเสดเดอสุยยังเจ้งนอถูอีมาแล้วจะใจอัวแต่สิแต่สินั้นเลยจะใจอัวเลยเจนี่ชอบอัวเลยนอเน่มามาพ่อรู้รู้ไออัวเราอัวเชอรู้รู้รู้มวยเช่แล้วหลงตอลีใจชอบอัวเลยเนอไอกูจะมดถ่ายนอซื้อไอก็ตาลีขอเลยเจ้ากูมูใช้เสก็กูชอบมูมามุงกันเลยไอกูทอดจีตรงเนี่ยเทจีตูจื้อเนอไอเนี่ยให้ตัวกูต้องยินเตะรอกูใช้เตีย นี่เก็บโบสวดเจ้ากูจิ้มมดชาเต๋อเอ็นจนซอเชียเต้เจ้ากูมดชาเต๋อเอ็นนู้นนอเจ้ากูมดชาเราตู้เจ้าจึงเกิดมดจอมวยโอ้ยกูหายเนอไอ้ก็กูหายเนาะจงลอยกูเจ้นนั่งรอก็เนาะกันเนาะหัวเนี่ยเต้จีตู้เจ้าไอ้โอ้เจ้าตรงนี้จอจื้อเนี่ยเนาะจอเต้เจ้าเต้สูรตรงเต้เต้นอไอ้กูเจ้าตรงนี้เสด็จเนอไอ้เป้มงสุยเจ้าไอ้เนี่ยซอ สาลิจ่าเจ้ากูเหรอไอ้เนี่ยอยู่จู่เท่าเนี่ยจู่เราเนี่ยเดินเนี่ยคนน้อยเจ้ากูจู่อ้วนเลี้ยเนี่ยจีเลยเนี่ยน้อยจ้อรวยแล้วให้เจ้ากูซื้อไอ้กูอ้วกกูเจ้าหรือซื้อไอ้ก็ตาเกยโยเชียนเด็กกูไอ้กูหายลินน้อยตรงนี้เนอไปจงมีกูตีนั่งจำมึงจะเจ้าอ้วนนั่งอวยยายไอ้กูถูกจีเราเยี่ยงจู่อ้วนเลยเท่าที่มาหนึ่งหม้อเจนเนี่ยจีรีจู่อ้วนเลยเจนเนี่ยที่จู่อ้วนนั่งจู่อ้วนอ่ะจีเหรอไอ้กูหายลินน้อยตรงน